ที่วัดบึงพระลานชัย พระอารามหลวง อำเภอเมือง จังหวัดร้อยเอ็ด นายชัชวาล เบญจศิริวงศ์ ผู้ว่าราชการจังหวัดร้อยเอ็ด เป็นประธานในพิธีสวดพระพุทธมนต์ และกะพิธีทำบุญตักบาตรถวายพระราชกุศล แด่สมเด็จพระนางเจ้ารำไพพรรณี พระบรมราชินีในรัชกาลที่ 7 เนื่องในโอกาสประกาศยกย่องเกียรติคุณพระราชกรณียกิจ วาระครบ 100 ปี โดยมีพสกนิกรทุกหมู่เหล่า ชาวจังหวัดร้อยเอ็ดเข้าร่วมในพิธี ทั้งนี้สมเด็จพระนางเจ้ารำไพพรรณี พระบรมราชินี ในรัชกาลที่ 7 ทรงมีพระมหากรุณาธิคุณต่อปวงชนชาวไทยอย่างอเนกอนันต์ โดยเฉพาะพระราชกรณียกิจในการสืบสานพระพุทธศาสนา และกะการพัฒนาคุณภาพชีวิตของประชาชนในด้านต่างๆ การจัดพิธีในมื้อนี้จึงเป็นหมุดหมายสำคัญที่ส่วนราชการและกะประชาชนชาวจังหวัดร้อยเอ็ด ได้ร่วมกันน้อมรำลึกถึงพระคุณงามความดีของพระองค์ท่าน ให้สถิตอยู่ในหัวใจและกะพัฒนาประเทศชาติตราบนานเท่านานตลอดไปนั่นเองค่ะ